두 번째 케이스는 젊은 부부였습니다. 아내분이 남편분의 코골이 때문에 힘드셔서 코골이 좀 고쳐달라고 손 붙잡고 오셨어요. 남편분 본인은 크게 불편감이 없었지만 아내분 말씀으로는 코골이뿐만 아니라 무호흡도 심하다고 하셨습니다. 검사 결과는 역시 97% 이상 심한 코골이와 중등도의 수면 무호흡이었습니다. 양압기를 처방받으시고 사용하시면서 코골이도 없어지고 아내분도 행복해 하셨죠. 남편분이 항상 있으셨던 주간 졸음이 사라져서 신기해 하셨던 케이스입니다.